นรวมจิตจิตีกรุปรับอามปีสัปดาห์มนกับบ้านอันอันตบัดขมายในจิตนิยมระบอบลุงหลังสมเพื่อนหมดนอกจมหน่อยประชีพประดับขมายทั้งจะทั้งมีทั้งปรกทั้งสไลบ้านสำแดงสิกระได้ทุกจัดระแตะสนัดสนาจมวยกองกำลังต่อสู้หาดูจิตบองโปนโกนเจ้าហើយចលនាអិសរៈរួមខ្មែរបម្រើជាតិបានខំរៀបចំរបៀបគ្រប់គ្រងឲ្យកាន់តែប្រសើរឡើងដោយជ្រើសរើសតែងតាំងបុគ្គលណាដែលបណ្ដាជននៅក្នុងភូមិគោរពរាប់អាននិងមានសមត្ថភាពសម្រាប់ថ្ងៃនេះខ្ញុំសូមបន្តអំណានអត្តបទខ្មែរនៃជាតិនិយមរបស់លោកលោកសំអឿនដែលមានសេចក្តីបរិយាយដូចតទៅបន្ទាប់ពីបានរៀបចំរបៀបគ្រប់គ្រងនៅតាមដងស្ទឹងស្រែងរួចហើយយើងក៏ចាប់ផ្ដើមធ្វើប្រតិបត្តិការទៅតាមជំរំប្រជាពលរដ្ឋនៅក្នុងព្រីរនាមអមលបាត្រង់រហូតទៅដល់ព្រីរនាមពួកនិងស្ទឹងកំបុតព្រមទាំងដងស្ទឹងសង្កែទៅដល់ព្រែកតលនៅមាត់ទន្លេសាបជំរំនីមួយៗនៅក្នុងព្រីរនាមមានបណ្ដាជនពី20ទៅ30គ្រួសារហាក់ដូចជាពូមួយដែរភារកិច្ចរបស់យើងក្រៅពីការអប់រំគឺការថែរក្សាសុខសន្តិភាពជូនប្រជាពលរដ្ឋនៅតាមជំរំនានារហូតដល់ពេលប្រជាពលរដ្ឋត្រឡប់ទៅស្រុកភូមិវិញជាមួយគ្នានោះដែរយើងបានធ្វើប្រតិបត្តិការមួយទៅតាមភូមិដែលនៅជិតផ្សារពួកនិងស្ទឹងកំបុតនៅតាមមាត់ទន្លេសាបដែលមានប៉ុស្តិ៍រាជតម្រួតចំនួន12នាក់នៅទីនោះរួចយើងក៏បានផ្ញើលិខិតមួយច្បាប់ទៅចៅហ្វាយស្រុកពួកសុំឲ្យជួយរីអង្គាសប្រជារាស្ត្រនៅផ្សារពួកដើម្បីយកប្រាក់ចំនួន5000រៀលទៅជួយគ្រប់គ្រងកម្លាំងតស៊ូរបស់យើងពេលនោះលោកចៅហ្វាយស្រុកបានតបមកវិញថាបើអស់លោកចង់រៀងគៀសប្រកាសពីប្រជាពលរដ្ឋនៅផ្សារពួកសូមរៀងគៀសដោយខ្លួនឯងចុះនេះប្រហែលជាគាត់យល់ឃើញថាសាលាស្រុកពួកស្ថិតនៅជិតទីរួមខេត្តសៀមរាបតែមានកងកម្លាំងច្រើនអាចមានលទ្ធភាពធ្វើអន្តរាគមន៍បានឆាប់រហ័សផងលោកបានទទួលសេចក្តីឆ្លើយតបពីចៅហ្វាយស្រុកពួកនេះហើយយើងក៏ត្រឡប់ទៅមូលដ្ឋានយើងវិញ3ថ្ងៃក្រោយមកយើងបានចេញទៅធ្វើប្រតិបត្តិការតាមដងស្ទឹងសង្កែចាប់ពីភូមិត្រីប្រហែលជាម៉ោង6ល្ងាចយើងបានឃោសនានៅទីនោះរួចក៏សុំឲ្យមេភូមិរកទូកចំណោះមនុស្ស6នាក់ចំនួន3គ្រឿងនិងចំណោះ12នាក់ចំនួន4គ្រឿងលុះដល់ពាក់កណ្ដាលអាត្រៀតយើងក៏ធ្វើដំណើរទៅព្រែកតលដែលមានកងកម្លាំងចំនួន18នាក់ទុក12នាក់ហើយនៅភូមិត្រីដើម្បីចាំស្ទាក់ផ្លូវកងកម្លាំងរាជការមកពីបន្ទាយបាក់ព្រាលុះទៅដល់ភូមិបៃថ្លាំងចំនួន5គីឡូម៉ែត្រពីត្រីយើងក៏ទុកយុទ្ធជន3នាក់ព្រមទាំងទូកចំណោះ12នាក់ទាំង4គ្រឿងហើយនៅទីនោះហើយមិនអនុញ្ញាតឲ្យត្រឡប់ទៅភូមិត្រីវិញទេដរាបណាកងកម្លាំងទៅប្រែកតលមិនទាន់ត្រឡប់មកវិញនោះទេនៅសល់យុទ្ធជន15នាក់ត្រូវធ្វើដំណើរទៅប្រែកតលដោយប្រើទូក3គ្រឿងដែលមានចំនួន6នាក់ប្រែកតលជាជំរំមួយស្ថិតនៅលើដងស្ទឹងសង្កែនៅមាត់ទន្លេសាបមានវត្តមួយនៅដើមផ្លូវខាងឆ្វេងប្រមាណ500ម៉ែត្រមានបន្ទាយខេមរៈភូមិន្ទមួយក្រុមនៅរាសាកាពីវត្តនឹងបន្ទាយទីហានខណ្ឌគ្នាដោយព្រីសបាទចុះទៅមាត់ទន្លេសាបមានផ្ទះអ្នកស្រុកនិងផ្សារមួយនៅលើផែនៅច្រាំងខាងស្ដាំមាត់ស្ទឹងឃើញសត្វតែផ្ទះសំបីរបស់អ្នកស្រុកវាលែងតែនៅមុខបន្ទាយទីហានប្រហែលជា100ម៉ែត្រការធ្វើដំណើរតាមភូមិច្រើនតែធ្វើតាមផ្លូវទឹកព្រោះនៅលើច្រាំងសិតតែព្រីសបាទទាំងអស់យើងបានទៅដល់ភូមិព្រែកតលរវាង
Mong pram plu chop trong down poom. Mun to doll what by knee chippy poo. Good poo tim mui me knee pumpina. Room the kim pong go luck some urn. No chrang kang chuin. Mean pira kate twuka kusana no grong what. Poo tipi mean knee pumpina. No chrang kang sanam. Mean pira kate tuk tul. Nung kum au kong rich guy. Chen pi bati ban. Dương bán tăng cầm phương dân mùi đàm nâu trong mục thuyên bình tí để miên phái mùi nâu bì mục. Prom tăng tổ tuốt phía rạc cách đá bổ mốt bì chìa bổ rốt. Ôi tôi sẽ đáp ca khúc xa nà rà bỏ dương nâng riêng kia phía bì chìa bổ rốt đá miên ri niêm nâu con ông bình chì sạch hỏi. Xong bác vô cái chó. Chẳng tại phụ nè miền, đôi chìa nè chùm nuối, nâng bình khao thân hộ chìa đàm xong bần vòng chò vĩnh. Nếu vì liên mong phẩm bì bực, bì vọt tấu, khi nhóm, bán ai nè sọc mà nè, dốc lì khất mùi chấm áp tùy chun mê bình chìa ca bần tì. Khi nông lì khất nô nì dì bì vọt tà miền này còn gầm làng tò su, đại chô mô khô xa nà áp rùm nâng rì yàng kia phra ca, xâm rạp. Phư chìa sở hối ốp bà thăm đào con gặp làng tỏ su đầy miên luộc sư ngục thánh chìa bà mốc đặc nòm dương ạc miên bầm nón mộc vế bà hà chìa khám hai kinh ảnh tì hẹt ní xôm luộc mê bình chìa ca công thương sư ca mà phép ở vây ơi bác từng kích chìa môi nâng con gặp làng tỏ su dương ở xa bà bùm nụ tê con gặp làng tỏ su dương chạm bạch trâu tay bà chút ca phía luôn vinh mạnh khàn. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Bạn thấy thì hiện, khi nhóm có chấp đám khu sản là ốp rung bị chia bỏ rọt nộp nông phùm đòi pra khu sản là sắp. Rõ bọc vọt, đài miên, xâm lê, rùm bông, pinh thằng phùm rồi hô đòi mong, đọc bi thằng ngày trắng tựa chụp. Rồi viên mong mùi rồi xìl, dưỡng có tờ lọc tờ phùm bài thàng vĩnh. Từ đó tì nụ, bà hai chì mong pram nâng nghe con nôm khá nê làng cục. Bạn đầm nâng tha miền con cầm lăng riêng rốt tha bị bá lp bần tì bạ bìa bán chọc mộc. Đại bàn trâu con cầm lăng tỏ xu dương bằng á đầm ná nợ phùm trì. Hãy kia có sớp tư đơn thả con cầm lăng to su dư miền này trả ơn xung bằng một cái chó. Đói kết tư tám chùm nguồn tục xung bằng một cái chó vĩnh. Con nôm kia tỏ lọc tư bình tì bạ bìa vĩnh dương có đa bì phùm bài thang tư chùm rùm vĩnh đói xu vắt tư phiệp. Xâm ra nếu con nông chùm rùm bản bì thang ai dương có chênh tư thư prát tìm bạc ca nông xa rộc phú chí lước tì bì. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Để miên bần tí con khem ra phùm mân ở cả phía cái đấy tuốt chìa sự thất nâu lưu phùm bật tí. Để miên phâu tức tẻ mũi đô chìa tí bình chùm chuẩn bệ tòa cái đấy. Có con cầm lăng to su dương ất nhỏ nhớt nâng chô tâu tăng thằng ngày đài. Ảp xa phùa để miên con riêng tầm ruột mũi đầm bò xóa. Hơi để tăng nâu trăng trọ trên chô cụp tư tí nu. Ta con cầm lăng to su dương mình hiên về dì rước. Hẹt ni, bờ lô cho vái chọn sốc. Nâng mình chọn ở miên cổ thân nạn đó là chia bộ rọt dương tế xôm lô thư tam xâm ná rồi bỏ dương cho. Và khiêm xâm phá, ổng nán rồi bỏ khiêm trầm bản nét đá xa bà đá cỏ khiêm nâng bản tỏ nó phía bản tọp. Và bị khiêm bát chết hóng xa vít chụ khám ai bị phục lô riêng riêng chút bằng phong tạp. พิรอดมินิสตาสัตว์แค่นี้ยวนเวียโฮโจมาวเนอเปียเป็นสกมาเยิ้งให้มันเข้าพิสัตว์วัดที่ดับประมัยดับประมุนเนอกรรมปเจกราวนุไลเนอที่บังพอดขมายก่อนหนึ่งเต้าผู้อากันโตมีกันตินเกียบสุนกัดกัดสำรับระโหดเนอสกนั้นไอเป็นบาน.
บัดนี้กัมพูชีกล่าวหมายกล่าวบันเทาบังคมเอเพียครุ่นตอนนั้นกัมพูชีกันดาวบาการนึงสำหรับตัวโตโย่คือชาวนะบ่ามันเอาบัดดมบองเหมือนเต้นเอาบัดดมบองเอาโพสัตบัดดมบองนั่นเอาทางนมติดเดย์ทางเรื่องแก่ซีทางหมอกกูลทางบ้านมาดองต่อทางนึงเหมือนชาวโอตะกี้โอตะกายใส่บังเนี่ยกัมพูชีกล่าวชาวหายสับไงเนี่ยเพียดขมายกันแต่จราดอกกัมพูชีกันดาคุณไอ้เงาเหล่านี้ดอกเวนกัมพูชีกันดาเลยมันเราจุ่มรุ่งไงนำคะแนนชาวสก็ตโรการเงียบเฟ้อเดาสก็เสียมสก็มาเลสก็โกเรคำตะบงจีปุ่นจีปองไงนั่งบ่ามันข้อปีสมัยกัมพูชีกล่าวมุ่นหนึ่งกล่าวบรังโจส่งลายเอาเราในนี้ที่มาเตยนักน้องกุมปัวเฟซบุ๊กมีนมิดเนสดับมันเนี่ยบานสเซคอมเมนต์มาเลยปีนี้ปีนู้นระบอกย่อมดาวมีนบังฮอกการปิดไงดีสามสับวิชกาดิชแนบะมามิดเนสดับชั่วจำรานมอมยันจะเซท่าจำเรียบสู้ลูกปูสวิตย่อมมีนสมนูมุยปีจองสู้ย่อมแต่งสดับวิชุกรรมวิธีปีนี้ปีนู้นมีนเนี่ยริควันโลกซัมรังซีนโลกกัมสกาเจ็บใจคือโลกซ้ำรังสีสนาส้มอายประเจี๊ยบประชกชื่อโลกซ้ำรังสีต่อตัวทีเพราะเจียมนุษย์เฟื่องโยบายเบาปราจีดามละย่อมมันจุ่มตัวเต้แต่ส้มอายโลกเนี่ยนิเยธาชกอายชื่อโลกซ้ำรังสีนั้นดำโบงย่อมส้มอายเนี่ยนิเยนุโรคมนุษย์เมียนสมัติเพียบอายเฟื่องอายขมายตันละนโกดาวตามเส้นบาคลวนเนี่ยนิเย่มันเมียนสมัติเพียบหรือโรคเนี่ยเมียนสมัติเพียบเหมือนบานพ้องตาโลกเนี่ยนิเย่อมเปียวเนียวไอ้ขมายฉกเชื้อนโยบายโลกสำราศีนั่งเมียนประหยัดไอ้ไอ้โลกปูสวิตก็ได้ชนะได้เราสู้คนไอ้พ้องถ้าตาบะจังไอ้เนี่ยนามเนี่ยมันชอบสกรรมมาเพียบเอาไว้มุ้ยเราโรคเนี่ยจุ่มนัวไอ้บานเส้นก็มาดองนิเย่ตะเล็กมาดองนิเย่ตะกัดแต่หากรันแต่นิเย่ไอ้แต่รุ่ยปีมวดตาบานประยาวอย่าไว้มันเนี่ยสติจองโดเดริชานแต่สมบัยแต่สมัติเพียบเอากี่เจือตามก็เมียนพ้องถ้าตาเมียนประยาวไอ้ดาบานพรมแต่ในเย็นุเนี่ยคลาเพื่ออัธาธิบายนวิชุขมายปิภูมิโลกทานโยบายโลกซ้ำรังสีเมียนประยาวหรือเมียนบานเจือกาไอเต้หายกาบอชนาคุมสังกัดคือกิเรียบจำอ่อยปะสังกรจิตจิตปรามร้อยคือจิการเรียบจำระบอยุ่นจะดามจำส้มอ่อยเนี่ยเทวอาธิบายโรคเนี่ยบานกาเมาจุ่มนัวโลกซามราซีหนึ่งกำสุขาเส้นหายจำหนึ่งเลิกได้กำโตรเพียมจำจะเซด้วยจิตจานไปหายจงกราจำสมนมโปอ่อยลูกคู่สวิตซายเอาไว้อาขมารวบรวมคะแนนเส้นสายนอเอาไว้ได้จิการจุ่มรุ่งเมดักน้ำเอากายปลายจุ่มน้อยอวิจิมีนเจ้าสายนอเอาไว้ได้จิการเลิกตึกจัดขมาเอาบังการสกรรมมาเพียบนำไปช่วยจิตเมตุภูมิเอาบางจานบ้านเนี่ยบางบ่อกระเป๋ามันละอ้อมันจังเอาบางบ่อต่อตัวเตี้ยสมโรคเนี่ยบางกระเป๋าไม่เอาบางเส้นจำเอาเนี่ยบางบ่อจ้าเจ้งปีกาเงียบารุ่งเนี่ยทำไมมันเต้นบานพร้อมบังคอมไตกงจ้าชกบักบ่อตายืนจังดำน้าตดอจังดอยรูเบียนนายำโซมาเพยบาสันเบียเลือดล้วนมินสอมรุ่งบาเข้มก็บานเสเซตอบตัววิ่งดอยแอดเมียนอักอันจัดเอาไว้เตะพร้อมนิเวจีสิบโครงการบรรจัยมันแตะระบอกขมายกรุบรูปไม้หลุดขมวยรูปนี้ก็บานเสเซมาส์ตรมเตาหายบาแอดเมียนข้อไอเต้เขียนบานจะเซคอมเมนต์ตลอดตัวเองมารีพลายแบบเชียร์เยี่ยมเป็นยอลชายตอบแต่หนึ่งจุดนักรีกวนคลาคลาดิฉันจะเซนึงรำตะวายลูกขมุยเมียนเลอะเต้เมียนแต่ลวกปลวกควาตรองถาเขียนบานส้มออยโลกซ้ำรังซี่ก็ดูจะรัดระวังเกิดคลาดูเจนี่เย่เมียนใส่จะนึงมุยเตี้ยส้มออยกวัดกลมเน่ากรามอำนาจสตรีเพศคลังเป้โลกก็ทลับลือขยมในเยหายได้ถ้าขยมเวียบานแต่ปลุกคือบานแต่มอดโลงลางปนอกเอาตัวเฟอร์เมกาวิเกนึงเหม็นบานเต้ให้ขยมก็เหม็นได้ใส่ส้มเฟอร์เมโนนาได้รอดดังคล้วนบ่าถ้ามนุเยิ้ง
มียนบ่มนั้นเขาเนี่ยย่อมเมียนเต้ก็ซ่อขังเบาปราเนนาเต้ไอ้ก็มันอายดักนำเนี่ยนะบ้านของได้สับไงบ้านจะแจ้งแต่หนีเย่จุ่มตัวคือมุ้ยจังไอ้เมย์ดังน้อมดังครูนถ่าเหมือนเมย์แจ้งแต่เฟอร์ไว้สักแต่หนึ่งเจ็ดครูนไอ้นู้ดีเมียนมนุษย์แจ้งกิจจานเนี่ยได้ไว้บักเกย์มันเมย์เจียเมย์เจียก้าวไอ้แต่เกย์มือเคยถ่าเอาไว้เข้าเอาไว้เต้าเกย์เคยเข้าเกย์ก็ใส่ปรับอาได้ไอ้โรคไตกงสึกกูนึงส้มลูกมวยกลมบารมเปย์บาไตกองปรังสิปัลไตกองทมมันดอกลวนเจ๋งตาหนึ่งสังคึมเอาไตกองสุดกัวเนี่ยกัดฉิงโกดมาได้กัดโลกนึกสมานถาขนมปูห้าสปลายเนี่ยนุ่งอ่ะเดี๋ยวเชียร์ดำนางเรียนนั่งสัตตามนุกุมโรคประกาเหมือนบานสะเรือไว้ประกอบจะเมียนเนี่ยปูกายถือกาบ้านรันแต่ถาเยอะเหมือนบานบางออกกาเกี้ยคลาฟองนุ่งตายืนกลางอำนาจตอนนาทีมาเพชนำแต่หายบายืนข้อตัวตัวข้อว่าเนี่ยคลาแล้วประเทศคลาเกี่ยวข้อตันติเกมุกดาวงเกี่ยวจอกเชนบัตหายแต่นี้ยืนข้อมาดองหายมาดองทีบรรดายืนเอาแต่กลางไรลุยเจอากิกับควางทาเวียกลางอำนาจเป็นพร้อมจอกเชนปีตันไงเนี่ยมาได้ควรยืนกลางได้จำพวกเรื่องโลกซ้ำรังสีย่อมเคยเกอริกวนโลกจานาได้ย่อมก็ว่ามันจังริกวนในเต้นเยเมนเตน้องกระนั้นแต่จังสู้โลกกู้แต่ช่วยสวายโรคเนี่ยเมาจมหนวกรุนโลกว่าจับตุกธาเวียสนาบอโลกเติมมันดอลดวงดาราคือมันบานเฟอร์นิโยรัฐมนตรีที่เจ้าการนี้ย่อมสับเยให้บาสันเจียยังเมียนใจจุ่มเนี่ยทำไมเกอไอบอกชาวไอ้โลกลางมาทวีจินในยุโรปมันไรกับบานได้ติดตาขณะป่าบอลโลกน้องไม่เพย์ได้บอลโลกเมียนสมัติเพียบแม่นไอ้เข้มก็เชื่อท่าโลกเมียนสมัติเพียบนะเรียนบานขปงขปวกันบาเจียงมนุษย์มวยจำนวนตายโดยเข้มบานในเยตาหายเมียนแหละขั้นบ่าเมียนแหละขั้นเท้าพระโดยจะรัดเมียนเย็นคลาบาเซนเนตาเอาสตรีดักจมอกโดยสอบไงนี้เกทุกเจ็ดมันบานเตโลมจ้าบาโลกมันบานเฟอร์เจนเนยอรัฐมนตรีพิภพโลกต่างมูก็มันตุ้งแช่หรือประหารติดก่อนหนึ่งเลงเรียนเป็นปรึกนุกเตได้บ้างรถไฟโดมนุลออมาจุยประเทศครุ่นโลกก็ตั้งครุ่นเฟอร์เจตีปรึกษาสำหรับดอลยกบอลล้อล้อไอเกตเอย่อมท่านี่ก็เชื่อเรื่องกูเอาอิสซากูเอาปิงจัดนะแต่เฮ้ยมันแม่นเต่าแต่บ้านเฟอร์จินยุรัฐมนตรีเติร์กิธาจินเนสในหาจีนนู่นเด้อแต่บาโลกเน่าแต่กิธาขนองปีพบกุลมวยนี่เมียนแต่โลกมันเนี่ยเป็นน้องดันอายปีเคียดอาเยะในโตบานโลกเราแต่พระโดบกเล็กและคณะต่างสร้องลึกชมบานจมเรียบมาดองหายมาดองตีสโลกบ้านเฟอร์ไอ้มนุษย์จันนะกีขอจัดบ่าไอ้ความนิติละออมเป็นเต้นกันนุ่มเต้ยมันลึกสมบ้ามันมันลึกสมบ้ามันเต็มปีวีกับปางห้องเราวัดนุ่มนะย่อชายลุชายลุมอนตีแต่ไม่เมาเพี้ยนะลูกสาวเลือดล้างมันเขาย้อนมาอุ้ยอุปกรณ์ตัวนี้เต้นออกก้าวอ้อมมันเต้นเต้นลูกเข้มกราบล้างมือติดหยุบโอ้ยมันลึกสมบ้ามันอันในวีนในวัดเชียร์ตะไคร้นั่นก็ทายุบก็ไทยก็ตะกมาได้ไทยเลยนี่ฉันนั่งไม่มีเยจรำดาวจรำดาวไปเรื่องระบาดโลกสำรังสีเต๋อเพราะถ้าปัญหาประเทศเยจรานะแต่เกเชื่อถ้ายวนเวียมันอาจโดมาเจียขมาบานุเต้โดยเจียโลกขมุยกุนจันแบดงขมาช่วงจังนะแต่ละบันสนาถาจึงกาลพวกโกนยุนสอบขมายนั้นบางคลายต่อจิตขมายอ่อนสหายกี่อายสลังขมายไอ้กี่อายช่วยบันเดงยุนก็เป็นใต้นมินขมายจราเนียหน้าดาวกิสเกลยุนสกปูยุนมาเพราะถ้าขมายทมทมขมายดาวมีนอำนาจเป็นไอ้นั่งเวียดโดบังยิงสู้อ่ะเฮานำห้องเหมอตาเวียสลังสอบขมายได้ยิงสู้อ่ะสวากิมห้องเหมอตาเวียสลายสกมาได้เคยแต่เวียกาเปียนะอาเชียงวุ่นเชียงไอ้นั่นกาเปียยุ่นอ้อหัวอย่างไรประกอบให้เวียกรันตะจี
มาแตะมุยระบอบรามเนะในแคนาดาดานิเยปิกายกบรรลาชั่วบรรลาโดยโลกิธาคุณยุนดากาณสรคมาอาจิคมาละอ้อเชียงคมากบัดเชียดคลาดของนุ่งหรือนิกาเป็ดบาบาเซนเชียคุณยุนสลังสรคมาไอ้ไอ้เปลี่ยไอ้คมาบ้านยังท่ากูกรุบบากูกรุบเลิกสะสาจะเชียงอาคมาดาวิกบัดเชียดเดือดควางเดือดเคลียร์เวียประมาณเนี่ยนุ่งเฮงสมรินอ่ะสิ่งนึงดาวิโยรุจะครูนบุเวนึงไอ้เวมันได้เอายวนเพื่อไว้บานใส่ตัวหนึ่งเจ็ดดังนั้นสมบองโอนกรมกิจธายึงอาจรวมรอดได้สันติเพียบจมูกยังกูอ่านตัวบ้านโน่ผมนอนรบยวนมาเวนชายนะบ้านได้โจรมาบ่มใบขมายกรุบออกกาผมโจรจำเป็นนะก็เลยอากอก็เลยจำหนึ่งยีจังหลงฟังกุดทุกจำตัวกาผมเคยซื้อบองโอนยืนในแต่ขมายขมายจะมาเลยอะไรจะมาเลยไอ้สายเนี่ยติดทั้งไอ้สายยังเรื่องพฤกษาไอ้ติดพฤกษาจะมุ่ยเยียได้หนึ่งมาพลิกไอ้มันนึกไปแม่มันนึกในแต่ใดแล้วเอาชมชัดดูไม่ขาดดูเขาเอาแต่แม่ดูโปนนึกในไอ้นี่ในไอ้แคนาดาอย่างเงี้ยจังแคนาซีเปียกขมายที่จะกระมิดจะขมายมงเนื้อยังยังลืมไอ้ลุงเลยที่เปียกขมายสลังเขาเอาขมายสมปุตขมายไอ้นั่นคือสลังทั้งนั้นนั่นกระมิดจะขมายขมุยจะลำบากขมุยจะเรียนสดลังซึ่งจะขมุยการจะประมูลจะมาแต่ลูกสาวจะปราบขมุยนึกว่าอย่างไรนะมวยยิ่งจะจะประมูลจะสิบแปดขมายแต่รอบจะประมูลนักขมุยนะขมุยไอ้พายอายุประมาณนั้นสู้กันมาอยู่มาหนึ่งปัจจุบันอายุสามสิบปีนั้นบาดเจ็บได้นั่งพันตรีสดน้องเตี๋ยตะสายชื่อลังวิ่งตะศึกษาลังวิ่งเตอร์บางสิ่งใดท่ามนุษย์ประเภทสมาชิกการยาลายนโยบายปะยูนบังการเยิ้งเหมือนอายสังคมถ้าปวดอ๋อนี่หนึ่งประตูเจ็ดประตูกลุ่มนิดมาจุยขมาบานนุลายพระธาตุยวนเวียบานสเกลปวดนิชบานแล้วนะเวศกษาเจ้าเชี่ยเหม็นเต้นบ่ามุนหนึ่งแต่งตั้งเหมือนตกอ่อยเฟื่อการถมทอมเอากันเอากันการถมทอมหนุนสกมายถึงมาแต่เยอะพอถึงสักเยอะมาตรุจะมาเถื่อการผิดหลักวิ่งมันนี่มุ้ยมุ้ยใจสกอลก็อายุนึงอ่ะชมรีนึงประกาศตั้งหันนึงเอาไปใส่ดังกับปีอาดอกเบย์ไอ้เธอไอ้แม่เธอไอ้ใบจำนวนเธอไอ้จำนวนใบบุญจำนวนเธอไอ้สีนุเธอไอ้ล้นนอไหลปลดปลดไอ้นั่นแต่สิ่งนี้ก็ปรุงชมรอไงอย่างเดียวนั่นอ๋อสำคัญนั่นเราฟังไปตลอดเลยเราสวดเลือดลายจังจำนวนสีนุเราสวดเธอไอ้ล้นนอรถเจ้าสับดังไม่ยังไปดังคิดดังมือนึงแต่สอสมือนึงบันยมมาถือกาการจังบ้านหุ่นแสนหิ้งสมเป็นสอเคงเนี่ยตีบังนั่งเบียดสักซาจะบังนะหามเรื่องอันนั้นเหมือนมันเยอะจังบัดยังตอนนั้นเลยยังมันสกอลมันอุดคิดที่ปัญหายังมือเคยมันเยอะมันเรื่องมวยมวยเยอะมากเป็นสกอลมันเรื่องจะบังนะแล้วทำมันเรื่องนั้นมันงี้เนี่ยมันงี้มันงี้กบัดจะบุยเบียดเนี่ยปัญหาหายนะกบัดเบียดมาอารมณ์ในเนียงมันสุดับจิตีกระปรับอ่านกาปิดกายมุนเนี่ยใส่เอือสระเพรียโลกลายฮับเนี่ยบัดดับบ้องตั้งกูสวามัยเพรียได้สับไงรอนเอารอดแมริแลนด์บานสู่ขยมตาไฮต์เอาไว้บานจิกมาสับไงเกมินยุ้มหาวเงียดทามาได้ตุกหรือจ่าจ่าได้อายุโอนมาได้บ่อยเยิ้งทามีโดยปีมุนเปียทาลูกเมียลูกเมียบัดต่อนาเอาให้บานย่อมก็มันดังจะชลายลงไปไงน้องยามบันจุมเรียบตัวทาเดี๋ยวอาเจียนนินเนกาทไม่วันเนี่ยขังกาดบ่าเพราะทาตะโยงตามวัจนานุกรมสันดาจูนัดพระองค์ทาเปียธาเมียเปียธาปูนี่เวียนเอาหนึ่งเรย่องบ่าเอาหนึ่งดมบอนดมบอนทางแม่กิจจัดปลาทางนอกกิจก็เป็นได้เปียบันหนึ่งเรื่องนี้ลูกบองมองปาปิยงเนี่ยปลายคางในรถสักไม้คือคางวิการบัญชงสำเร็จน้องเพศาขมายนึงบานสเซลิแคทอสันยาโนมุชบับมอกย่อมหายช่อมก็สมานิงาตอ่านสมบทนี้จูนลงในเนสดับเชื่อมต่อบ่าลงอธิบายวิเปียถามเมียหนึ่งปูบานระบองสเซธาเดียโลกสันสวิตนกน้องปีนี้ปีนู้ระบองโลกไงนี้เมียนเกโอนไอปีเปียถามเมียหนึ่งปู
อันหนึ่งมาปีเนี่ยดาวในยีปีเรื่องนี้ผมสกอลเพียบข้อเนี่ยพิจประกอบเรียงเปียกถึงปีมันนี่หายมันดังทาตากูปลาเปียกนี่เราไปหน้าสมเชิญมือสกได้อธิบายหรือยอมหรือในเปียกถามเมียอาคราวิรุษขนองเสลาจารึกกิตเสออจุโมสระอาอเมียเมียเปียสเสสับไงนี่คือโมสระอาเปียเมียนี่ประหารคลายเจงเมาปิสัตเจียเพศาปะเลยท้าเมโตมาตุลาดาวิขมายเยอะนี่เย่แต่ในดามเปียให้ลุกเจ้าในสเต็มโตในแต่คุณตุยโตนั้นทางจงนู่นแต่ดังอย่าแต่ final deletionบาดยังเมียนปราดกน้องเรียกจะซับนะเปรียมเมตุลามันเลยจะโอนระบำมาได้เปรียเปตุลาโอนระบำตกนะวิธีปราเปียเมียหนึ่งปูขมายเพียจราอันจราจระล่ำปราเปียเมียหนึ่งปูจะโบกจะวางเนี่ยได้เมียนทเวกาดอดโดนเนี่ยเพราะโยธาปรามุยนาก็บานได้ตามกาเป็ดเปียทำเมียปราสมกวลแต่โอนเพราะบังการระบำมาได้ตายปนอกกราบไปนี่คือเราหาปูต้องอ้อประสันบัจจนโนมีอายุใต้เจียงมาได้หรือปุ๊บระหว่างยืนตุ้มเนียมหาเมียประหารจะลิกเจงเมาติการในเย่ตามปู่ปู่ชวีดาเมียนตุ้มเนี่ยตุ้มนองวัดปัททอหนึ่งขมาเยื้องขนองอมลงสัตวัตตีปรมปีตีปรมใบเตดังพวกเกอเอาดำไรตุ้มเมียเจียงปุ๊บบังการบานสกไดธาโกนเพราะโกนเสยจารสนับบังกว่าเมียเชียงอปุกระบอกรูนขนมระบอบนิยมเมียดาธิปไตยขมายมาตรยาชี้ยิ่งเหม็นเจี๋ยและทำเมียเมียถิปวลกระหายกรอบตะเลยโกนตะเลยเจ้าเชียงอปุกเหมือนกันเต้สายสลายทางมาได้แบบขมายนี้กระนั้นแต่ท่าประการยกตามแบบกลุ่มนิดตายบ่ตามกาอนุวัตนุวิ่งเวหะไปเดินเชียงมันเคยอ่อยฉบานเหลือซ้อนี้บ่ตามกากระสมกว่าจิตตุเตอร์เอาลูกนี่เนี่ยมันจะสตาร์ทจิตีกรอบประมาณแล้วไทยปียาบานพนาสมบทคล้ายๆมอกปราบขยมทาพิมเรียบสู้โลกสวิตโดยเรลคายสับรอสทัวในกรมเนี่ยบากบอตาสีขมายในกรมปารีบานพระดอจีอำนาวิจำนวนมารอยเอโรดอลกิชุขมายปิภูมิโลกสำหรับใครตัวล้าวิจิกาหนึ่งธนูตามระยะโลกเซนรุ่นหนึ่งโลกไอซัมโลกไทยปิยาปราตบานตะตัวกาปิดไงตีมวยธนูไอมาดามกอลเลตนาปารีก็บานสำแดงแจตนาถ้าจังช่วยจีอำนาจดาวดิชูขมายไปภูมิโลกของได้คือเนี่ยไรบานสัญญาจะมวยหนึ่งโลกไทยปิยาท่าหนึ่งช่วยสำรับขายธนูนกไงที่ดับปีธนูนกทาไอ้ปราบทาตาไอ้พยาเลยมาสอบเสียมหรือเต่าสารดำเร็กบ้างบ้านออกกุนบ้านออกกุนโลกบองโอนขมาในที่กรองปารีบ้านแต่บักบ่อตะซีในที่กรองปารีได้ช่วยมาโรโฮบ้านส่งออกกุนตลอดเมนเตนุ่งหายก็สมออกคุณมาดามก็แหลกได้เคยคอลมาขยมปีดองเป็นแต่เมาเขาเนี่ยว่ะคอลมาเป็นยกไปอดลื้อมันบานตะตูลไอ้มิสขยมคอลตะวิ่งก็มันบานเดียดเพราะเทเลโฟนตอนตะดะลุยขยมจังดะลุยนี่ปรับตรองตรองแบบนี้มาสมออกคุณจุโปจุนุยนกพัทยาขยามาเนาบังกอกมาพร้อมขยมตัวสาวเปลมวยติดเตี้ยบ่ะบาดจิตดอลเปลเป็นจับวัตเมียนบอกยอมนสรกซีมอัดกรีนี่ฮะดิฉันจะยอมสมสบายหนึ่งกีฬาเด็กยอมจูจัดมันได้จะจ่อโรตาตัวอเมริกขายละเงียมันอาเล่นกีฬานี้บานลายคือกีฬาไวกอลฟ์บ้านเนี่ยนาจังทาเอกทาตัวจ่อทาเอทาวันนะดิฉันเราเปลประมาณเชื่อมุสัปดาจงนี้ยอมสมอัดเชียร์ไรบาสันเจมันเคยปีนี้ปีนู้นเตนุมาปีหรือมุ้ยสระวังครั้งเต
phía môi cơ đạch dây và đà mình ruột rồi ạ ca nâng có đau mà ha, có đau sơ bệnh có bào rì ai à dụ nâng có chô lê bằng bì tờ hỏi mà cầm rách tê testosterone ngủ ọt môn phê pro nâng có thể chọc sơ sôn mà sọ cái đây một mì khịa cái đây bụng mặt bụng chân ca chứ rụ rồi thằng ngài chết ơ hai và nó sơ đại mà hỏi tình cơm ta nâng mình kèng bè đô slap đôi lô bồn đích Surin Pitsuwan, the chair at the Akelikati Garbo, the Makum Asian, the third than a black shell slap at the type of hot lamoni, a you look third than a hocks of combination of Nova. Low chair Muslim, chair Thai Muslim, men sockum nard, the pike and the bone, the bone for the sim. Low band the tour paranya bat, paranya egg bar, chair bandit. Vì sở con vị trí lại là bây là bài là bà hàm rích cứ sở con vị trí lại hào vọt. Lúc xa lạp hơi hơi, khi thà mau phì lâu tôi tui tiên đồng này tạch bê hết bà. Mà giúp, lúc đê tái bày buồn màu bà nọc. Hãy cho chất thật ra tụi bèng bài chù. Đã đại xìm, bà riêng tì bà buồn, phù lập. Này nôm, ai bà chìa bà rớt bà ống thật mùi thai mùi kèo. Bà chìa thăm bà. Năm bình dìa ở dụ. Còn bên tay lưu thà lộp xưa rinh phít xưa văn kết lên mùi thay mùi đọp. Hãy chất cho chất hạt bàn nâu nông một tục fitness. Lộp chàng bè đốn kào tàu hạt bàn rùi bà. Thế nè, lộ nền niêng đà mình tân trong chắp tàu than xua xong bà giặt rì ai ra sọc bà phía bên tay. Điều này ai mà nụ ạc rõ ạc rõ đưa ạc khoa hồi về chắp tàu ở phật phật tàu bạc bì mục mặt dương bà. Lâu nên về tàu sọc chân sọc ấy thì ra. Quân ta đọc ngay về đi. Họ ta về thua ạc rõ được này và nhóm kết tha. Mà nó ạc rõ về đây mình lộ. Và về đây lộ bán cho đời xa. Thằng nằm nó sẽ ấy của mình đừng. Hà lâu